도널드 트럼프 미국 대통령이 대만의 반도체 산업을 비판하며 한국에도 반도체가 일부 존재한다고 언급했습니다. 트럼프 대통령은 백악관에서 대만 반도체 사업이 사실상 독점 상태라고 주장하며 미국이 이 산업을 다시 가져올 것이라고 강조했습니다. 그는 전임 바이든 행정부의 반도체 지원법 보조금을 돈 낭비라며 강하게 비판했고, 높은 관세가 기업들의 대미 투자를 유도할 수 있다는 입장을 재확인했습니다. 삼성전자와 SK 하이닉스는 이미 미국에서 보조금을 받기로 계약했으며, 트럼프 대통령은 곧 주요 빅테크 기업 CEO들과 만나 새로운 정책에 대해 논의할 예정입니다.